สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่ผ่านเข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นวันที่ 12 เนาะค่ะ เป็นวันที่ 12 2 ทุ่มครึ่ง ออกเป็นวันพุธเนาะค่ะ ประวัติของ อ.น้อยนำโชคค่ะพี่น้อง อ.น้อยนำโชค 187 ล่าง 11 ของเพิ่น สองตัวมาหนึ่งตัวเนาะค่ะ อ.น้อยนำโชค มาวิ่งรูด 8 ตัวเดียวค่ะ จับคู่ไม่เข้าเนาะ จับคู่บ่เข้าบ่เดิน วันที่ 7 ที่ผ่านมาเพิ่นก็เข้าอยู่นะพี่น้อง เข้า 33 เนาะค่ะ ประวัติของเพิ่น มาเบิ่งใส่กัน สามงวดเข้างวดเดียวค่ะ สามงวดเข้าหนึ่งงวด อ.น้อยนำโชคค่ะพี่น้อง กับขอโทษขออภัยเอฟซีที่เพิ่นติดตาม อ.น้อยนำโชคเนาะค่ะ แนวทางของเพิ่นบ่เดินบ่เข้าเนาะ กราบขอโทษขออภัยหลายๆ มาไปลุ้นกันใหม่ค่ะ วันที่ 12 กับ อ.น้อยนำโชคค่ะ ไปใหม่ไปต่อกับ อ.น้อยนำโชค ลาวพัฒนาค่ะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ ค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง พิจารณาเอา อ.น้อยนำโชคลาวพัฒนา ไปลุ้นกันต่อ วิ่งรูดค่ะ เพิ่นให้มา 8 กับ 4 วิ่งรูด 8 กับ 4 สองตัว สี่หางค่ะ 83 82 47 46 ค่ะ เบิ้ล 88 44 สามตัวสามหางค่ะ 482 84 864 474 ค่ะ วิ่งรูดเด่น เด่น 8 ตัวเดียวค่ะ รอง 4 เด่น 8 ตัวเดียว รอง 4 สองตัวค่ะ สองหาง สองตัวสองหางเพิ่นเน้นให้ 82 กับ 46 ค่ะ สามตัวเน้น สามตัวเน้นหางเดียวค่ะ 482 อ.น้อยนำโชคค่ะ ลาวพัฒนา วันที่ 12 ไผจะไปต่อนำเพิ่นเนาะ ไปต่อนำ อ.น้อยนำโชคอะ แคปหน้าจอค่ะ เอาไว้ไปลุ้นกัน 2 ทุ่มครึ่งเนาะค่ะ ไปต่อค่ะ แคปหน้าจอ พิจารณาเอาไว้ ถ้าไผจะไปต่อกับเพิ่น แคปหน้าจอ ต่อไปเป็นของใคร ไทยมักหวยค่ะพี่น้อง ลาวพัฒนาที่ผ่านมาวันที่ 10 เนาะ ไทยมักหวย เป็นจังใด ไทยมักหวย สองตัวจับคู่บ่เข้าเนาะค่ะ 187 11 ล่าง เพิ่นเข้าไป 7 ตัวเดียวค่ะ ไทยมักหวย เข้าไป 7 ตัวเดียว สองตัวมาหนึ่งตัว เข้าไปวันที่ 7 ที่ผ่านมาเนาะค่ะพี่น้อง 33 เจ๊ตาให้เบิ่งสามงวดเด้อค่ะ คลิปนี้ เบิ่งสามงวดค่ะ เข้างวดเดียวค่ะพี่น้อง สามงวด มีเข้ามีหลุดเนาะ กราบขอโทษขออภัยเอฟซีแทนไทยมักหวยค่ะ แนวทางเพิ่นบ่เดินบ่เข้า จับคู่บ่มาเนาะพี่น้อง จับคู่บ่มา ขออภัยแทนไทยมักหวยค่ะ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ ไทยมักหวย เป็นกำลังแรงใจให้คือเก่าค่ะ กราบขอบบุญขอบคุณแนวทางที่ไทยมักหวยให้มาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เจ๊ตาเป็นกำลังใจให้ค่ะ แนวทางเพิ่นกะให้เจ๊ตามาตลอดเนาะค่ะ แนวทางไทยมักหวยเนาะ เอา เฮามาลุ้นกันต่อค่ะ มาลุ้นกันต่อ วิ่งรูดค่ะ ไทยมักหวยเพิ่นให้มา 8 กับ 3 ค่ะ 8 กับ 3 สองตัวสี่หางค่ะ 85 84 31 30 เบิ้ล 88 33 ค่ะ สามตัวสามหาง 831 385 838 ค่ะ สองรอบเลยพี่น้อง สองรอบเบิ่งเจ๊ตา เบิ้ลแล้วก็เบิ้ล เบิ้ลแล้วเบิ้ลอีกเด้อค่ะ อ้าว มาให้หลายรอบแท้เจ๊ตา ว่าติ บ่ลบดอกค่ะพี่น้อง บ่ลบ ย้านพี่น้องลืม ย้านลืมหลายเลยเขียนซ้ำให้ ออกดีอยู่ค่ะ ออกดีเด้อพี่น้อง 11 แล้วก็ 33 เนาะ ล่างเนาะ แล้วก็จะมาอัน 88 อีกบ่ เอาวิ่งรูดค่ะ วิ่งรูด วิ่งรูดเพิ่นให้เด่นท่อกันค่ะ เด่นเท่ากัน 8 กับ 3 สองตัวค่ะ 85 กับ 31 สามตัวเน้น 385 88 เด้อค่ะพี่น้อง สองรอบเจ๊ตาเขียน เป็นจังใด เป็นจังใด พิจารณาเบิ่งไว้ ว่าเจ๊ตาเบิ้ลเจ้าคือเขียนสองรอบพุ้นว่าติ ย้านบ่เต็มหน้ากระดาษบ่ว่าติ โอ้ย หัวขวนเจ้าของพี่น้อง กราบขอโทษขออภัย ก็บ่เป็นหยังดอกเนาะ อันให้สองรอบ เขียนสองรอบให้ 88 คักบ่เจ๊ตาเจ้าว่าติ เบิ้ลเจ้าก็แถมให้สองรอบว่าติ อะไรก็เกิดขึ้นได้เนาะพี่น้อง อะไรก็เกิดขึ้นได้เนาะ มาได้ 88 ก็อาจจะมาได้เนาะพี่น้อง เลขเบิ้ลมาดีเด้อค่ะ ช่วงนี้ เลขเบิ้ลมาดี เบิ้ลหลายเจ๊ตาก็เลยเขียนสองเทื่อบ่ว่าติ เอาไปต่อค่ะ ไปต่อ อย่าถืออย่าซ่าเนาะพี่น้อง น้อมรับทุกคำติชมค่ะ คอมเมนต์เข้ามาได้ กดไลค์กดหัวใจให้เนาะ คอมเมนต์เพิ่นก็บอกมาดีๆ ค่ะ เจ๊ตาบ่เป็นหยัง น้อมรับทุกคำติชมเนาะ เฮาเขียนผิดก็คือผิดเนาะค่ะพี่น้อง เขียนเพิ่มไปก็ โอ้ย สองรอบเจ๊ตา ว่าติ เพิ่นก็สิหัวขวนเนาะ อ้าว อ.สมใจค่ะ เห็นอยู่นี่ประวัติ อ.สมใจเนาะค่ะ อ.สมใจเข้าไป 7 ตัวเดียว 187 ค่ะ 11 ล่างสองตัว สองตัวมาหนึ่งตัวเนาะค่ะ อ.สมใจก็เดินตัวเดียวค่ะพี่น้อง สายวิ่งสายรูด รูดไปค่ะ อ.สมใจมาสองงวด อันประวัติเพิ่นค่ะ ประวัติ กราบขอโทษขออภัยเอฟซีหลายๆ เด้อค่ะ อ.สมใจก็หลุดไป สองตัวบ่เดินค่ะ สองตัวบ่มา มาตัวเดียวคือ 7 เนาะ เฮาก็มาไปต่อรุ่นใหม่ค่ะ รุ่นใหม่กับ อ.สมใจ วิ่งรูดค่ะ เพิ่นให้ 5 กับ 4 สองตัวค่ะ สี่หาง 58 57 46 47 ค่ะ เบิ้ล 55 กับ 44 สามตัวสามหางค่ะ 457 458 447 วิ่งรูดค่ะ 5 รอง 5 เด่น 4 รอง 5 เน้นสองหางค่ะ 58 46 สามตัวหนึ่งหางค่ะ 458 อ้าว แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจเนาะ เอฟซีใหม่ที่เข้ามาเนาะพี่น้อง บางเทื่อเพิ่งมาเห็นเป็นครั้งแรกเนาะ ผ่านเข้ามาเห็นเป็นครั้งแรกค่ะ เอฟซี ถ้าชอบคลิปนี้เนาะ เป็นคลิปแนวทางของลาวพัฒนาค่ะ ช่องของเจ๊ตาพารวยเนาะค่ะ ให้พี่น้องคนใหม่เพิ่นเข้ามาเห็นยังบ่ทันกดติดตามค่ะ ก็ฝากกดติดตาม ถ้าชอบเนาะ ถ้าบ่ชอบก็ผ่านไปค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ กดติดตามแล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ กระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา ลงไปปุ๊บก็จะได้เห็นปั๊บเนาะ กดกระดิ่งไว้เนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดีกับลาวพัฒนาในวันที่ 12 2 ทุ่มครึ่งค่ะ วันที่ 12 2 ทุ่มครึ่ง เป็นวันพุธเนาะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ กราบขอบพระคุณหลายๆ คลิปหน้ากลับมาพบมาพ้อกันใหม่ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ